오후가 된 지금 햇볕이 굉장히 따스합니다. 벌써 봄이 왔나 싶을 정도인데요. 따뜻한 남서풍이 불어오면서 기온이 오른 겁니다. 어제 10도를 웃돌았던 서울의 한낮 기온은 14도까지 오르는데요. 어제보다 4에서 5도 정도 높아지면서 평년보다 10도 이상 높은 곳이 많겠습니다. 따뜻한 햇볕은 좋지만 공기질은 탁합니다. 여전히 수도권을 중심으로 중부지방에는 먼지가 남아있는데요. 점차 대기가 원활해지면서 내일이면 해소되겠습니다. 오늘 전국적으로 바람이 강합니다. 특히 해안가와 산간을 중심으로 강풍에 유의하셔야겠습니다. 오늘 한낮 기온은 전주와 부산 17도, 광주와 대구 18도까지 오르겠습니다. 내일과 모레에는 전국 대부분 지역에 비가 내리는데요. 내일은 수도권과 강원의 빗방울만 조금 내립니다. 금요일에 비가 그친 뒤에는 다시 영하권을 보이며 아침에는 춥겠습니다. 한편 풍랑특보가 내려진 동해 먼바다에는 물결이 높습니다. 최고 4m까지 높게 일겠는데요. 어업에 종사하시는 분들은 주의가 필요하겠습니다. 지금까지 서울 청계천에서 채널A 뉴스 문단영입니다.